เพิ่นบ่ได้สอนให้เฮาไปสวรรค์ เพิ่นบ่ได้สอนให้เฮาว่าไปรวยเด้ พุทธเจ้าบ่ได้สอนให้ผู้ใดไปสวรรค์ บ่ได้สอนว่าให้เกิดมาร่ำมารวย เกิดมามียศถาบรรดาศักดิ์และอำนาจ ให้มีอยู่มีกินเด้อ เพิ่นบ่ได้สอนแนวนี้เด้ เพิ่นสอนให้เห็นทุกข์ เพิ่นสอนให้เห็นทุกข์ สอนให้เห็นทุกข์อันเราควรกำหนดรู้ สาเหตุแห่งทุกข์มัน พี่ เพิ่นสอนตัวพี่พี่เด้ เพิ่นสอนตัวนี้ เพิ่นสอนหนทางแห่งการดับทุกข์ เพิ่นสอนเรื่องทุกข์ดับไปแล้ว เพิ่นสอนเรื่องนี้ เพิ่นบ่ได้สอนให้ไปเป็นเศรษฐีทางใดเด้ แต่ว่าพวกเฮานั่นน่ะ ว่าแต่ไปเฮ็ดหยังเขา สาธุเด้อโลด ขอเอาตะพึดตะพือโลด ก็เลยบอกว่า แม่นภิกษุนักบวชก็ซ่าง ยังมีการบวงสรวงเทพเจ้า ซ่าง ตั้งพิธีกรรมหยังต่างๆ ก็ตาม นั่นก็ยังบ่แม่นพุทธ เฮาเห็นห่มผ้าเหลืองโกนหัวนี่ ก็บ่แม่นเด้ รู้จักบ่